恁樣兜正著。 毋著，係恁樣。 恁樣啦。 恁樣正著。 這係你个厝，這係𠊎个厝，食飯囉，當好食囉。 無欸。欸，看看等後背。 好啦好啦，毋過未來正做得爽一下哦。 你个狗係麼个色啦？ 佢係一隻黃色个狗。 啦啦啦啦啦，哈哈哈哈哈，𠊎兜大樹來細樹，哈。 逐禮拜六朝晨10點半到12點，一擺予你共，看著毋共。